오늘 새해 들어 첫눈이 오랜만에 내렸습니다. 잿빛 도심이 하얗게 변했는데 밤사이 많은 곳은 3cm가량 더 내리겠습니다. 조미애 기자가 전해드립니다. 출근길 갑자기 굵어진 눈발. 바람까지 불면서 시민들은 두터운 점퍼를 더욱 여미고 모자까지 눌렀습니다. 나오고 나니까 눈이 와가지고 좀 미끄럽기도 하고 옷도 너무 얇게 입고 나와가지고 너무 추운 것 같아요. 영업을 앞둔 가게들은 쌓인 눈슬기에 바빴고 거세지는 눈발에 시민들 발길은 빨라졌습니다. 눈이 올지 몰랐는데 갑자기 많이 와서 마음이 좀 바빠지는 것 같아요. 새하얀 눈꽃이 핀 상당산성. 아이와 나온 아버지는 눈으로 덮인 들판에 함께 발자국을 남기며 동심을 싹틔웁니다. 도심 속 아이들도 모처럼 내린 눈에 신이 났습니다. 눈이 오니까 예쁘고 친구랑 놀 수 있어서 좋았어요. 제설 작업에 청주공항에서는 항공기들이 지연되기도 했습니다. 모처럼 눈이 내렸지만 일부 저수지의 저수율은 예년 절반 수준에도 못 미치고 있어 겨울 가뭄에 갈에는 턱없이 부족합니다. 새해 들어 청주 지역에 처음 내린 눈으로 시민들은 분주한 하루를 맞았습니다. MBC 뉴스 조미입니다.